모닥불 수다타임 라비에의 생각대로 수녀 사만다입니다. 트라이 하느라 정신없어서 퀘스트 누르는 부분은 녹화 못했네요. 디탈리오 치유 불가로 해봤으나 딜이 개미 똥만큼 부족해서 다시 원래 덱으로. 베이라 별똥별, 코코아 보호, 소피아 조직 지휘관 스킬이고 이난나 피란 왕력 경비병입니다. 둘 다 처음 써보는데 좋네요. 아껴오던 깨달음에 힘 하나 썼습니다. 전술은 라그나로크만 사용하였고 7턴 클리어니 다른 건 상황에 맞게 사용하시면 됩니다. 함께 싸워요. 고마워. 호병이 베이라 앞으로 이동되기. 단장말대로 할게. 코코아 제자리 전골 요리. 고마워요. 공부하십시오. 글로리아는 코코아 앞에서 버프. 함께 싸워요. 고마워. 소피아는 신속하게 적들 움직여. 한가운데서 회피를 사용합니다. 때가 왔고. 뭘로 하지? 베이라는 한 칸 전진하여 정면 끝에 별똥별 쏴주고 이난나는 제가 글로리아에게 도울 수 제 있는 일이 행동을 있을까요? 걸어줍니다. 포기하지 마요. 제가 함께 할게요. 도와줘서 고마워요. 글로리아는 오른쪽 끝으로 이동하여 정면 3칸 앞에 깃발 꼽아주고 비켜라. 멍청하게. 수호병은 괜히 와서 다시 왼쪽 끝으로 돌아갑니다. 코코아는 글로리아 옆에서 베이라에게 연꽃 날려주고 글로리아는 천사 옆으로 가서 풀문 슬래시를 날려줍니다. 비켜라. 아직 아마 여기가 클리어 신속하게 포인트였던 것 같은데 여기까진 완전 동일하게 가능할 거예요. 15번 창식이 타겟으로 위해 힐 건물까지 맞도록 라그나로크 써주고 아래로 2칸 내려와 천사를 타겟으로 쫄을 소환합니다. 처음이다. 쫄은 스턴 안 걸린 창식이 한 번 죽여주고 베이라 커가가 멍청이 하나 탈락. 이난나는 제가 코코아 도울 수 있는 뒤에서 피란 중인 왕여 사용해주고 기운 내야 해. 고마워. 잘 먹어야 일 잘할 수 있어. 호병이는 3칸 앞으로 이동되기 단장말대로 할게. 코코아 앞에 보병이 죽여주고 정의 글로리아는 깃발이 이난나 꺾이지 않는다. 옆까지 튀튀 알겠습니다. 신속하게 움직여. 소피아는 이난나 뒤에서 대기하고 베이라는 소피아 옆에서 제일 끝을 얼마나 타겟으로 하지? 별똥별을 쏩니다. 난 이난나는 더 베이라 강해질 뒤에서 거야. 대기 그런 건가요? 고마워. 호병이는 왼쪽 끝으로 이동되기 단장말대로 할게. 코코아는 이난나 앞으로 이동하여 베이라에게 연꽃 날려주고
글로리아는 승리가 소피아 앞에서 머지않았어요. 깃발 들고 대기합니다. 함께 싸워요. 고마워. 알겠습니다. 소피아는 한칸 신속하게 앞에서 회피 움직여. 쓰고 때가 왔고. 아우 뭘로? 실패. 이난나는 베이라 왼쪽 제가 두 칸 도울 수 옆에서 있는 일이 베이라에게 있을까요? 재행동 걸어주고 포기하지 마요. 제가 함께 할게요. 베이라 세졌잖아. 베이라는 한 칸 뒤로 이동하여 별똥별을 날립니다. 호병이 오른쪽으로 3칸 이동 대기. 단장 말대로 할게. 코코아는 글로리아에게 연꽃 날려주고 도와줘서 고마워요. 글로리아는 이난나 앞에서 버프를 쏩니다. 함께 싸워요. 고마워요. 아우 또 실패. 멍청하긴. 소피아는 베이라 옆에서 대기하고 어라? 뭘로 하지? 제가 이난나는 피란 중인 중인 왕녀를 다시 사용합니다. 기운 내야 해. 호병이가 경비병. 드로 변신하면 센지 모르고 일단 방패로 쓰기 위해 앞으로 이동 대기. 단장 말대로 코코아는 할게. 소피아 옆에서 전골 요리 날려주고 글로리아는 도와줘서 고마워요. 왼쪽 천사를 타겟으로 라그나로크를 사용해줍니다. 여기서 라그 포인트가 부족하면 코코아가 대신 맞아줄 거예요. 프리만 안 터지게. 그리고 아름답게 모여있는 위치에 깃발을 꼽아 쫄들을 죄다 불굴 사용하게 만듭니다. 용서 못해. 소피아는 글로리아 앞에서 쫄을 신속하게 움직여. 소환해주고 무시할 수 없을걸? 한 마리 킬. 일리아를 위하여. 와 무서웠다. 베이라는 하지? 일단 스턴 걸리지 않은 천사 슈슈숙으로 킬. 이 언니가 최고지? 너무 우체가 이난나는 왼쪽 앞으로 이동하여 호병이를 불러주는데 이렇게 사용하는 거였군요. 앞으로 와서 당황함. 기운 내야 해. 그리고 할 수 있는 게 없으니 대기합니다. 알겠어요. 호병이 사만다에게 북부를 향한 일격. 세졌다. 단장 말대로 할게. 코코아는 사만다에게 버섯 날려주고 글로리아는 앞으로 이동하여 분부하십시오. 풀문 슬래시. 용서 못해. 미안합니다. 생각해라. 소피아는 또 실피 남은 친구 비도 꼽아주고 한 칸 내려와 사만다를 때려줍니다. 일리아를 위하여. 쫄도 달려와서 사만다 공격해주고 턴 뭘로 넘어가면 하지? 피곤하다. 뒤잡고 재의 병 던지고 슈슈슈. 변신 소리 들어. 제가 도울 수 이난나 있는 일이 재행동 있을까요? 턴인 줄 알았으면 베이라 그냥 근처에 있었을 텐데. 어쨌든 1800피밖에 남지 않았으니 포기하지 마요. 호병이에게 제가 재행동 함께 걸어주고 할게요. 고마워. 호병이가 마무리해줍니다. 끝이야?
언니 아직 보여줄 거 산다. 오늘도 시청해주셔서 감사합니다.